들어가 보자. 이거 4만 원이겠지? 4만 원. 여기서 저기. 오 간다 간다. 됐다. 밤이네 지금. 밤이다. 저기 위에 야, 낮이다. 낮이 됐다. 저기 옆에 봐봐. 또 오랜만에 왔네. 아빠, 새로 생긴 데 보자. 가봐 가봐. 새로 생긴 데 가보자. 살려고 하면 들어가 봐. 예쁘지? 어. 오. 오 뭐야? 아빠 이거 봐봐. 뭐야? 오. 나폴리. 오. 얘 움직여? 간다 간다. 조금씩 가고 있어, 조금씩. 진짜 조금씩 간다. 아빠. 어. 이거 진짜 물이야. 맞아 진짜 무서워. 그러네. 여기 가네. 우와. 해봐야겠다. 되게 안에 되게 좋다. 이거 봐봐. 안에 이렇게 돼 있어. 아빠 내가 먼저 줄게. 나한테 봐, 이거 누르면 열리는 거 있다. 눌러봐. 아, 뭐야. 이게 더 만들어 봐봐 이거. 엄마 저거 아니야? 오 뭐야? 갔다. 뭐야? 아니, 갔다. 몇 번이야? 나 3번. 아빠 이거 좀 해줘. 아니 가버려. 마지막 승부차기 남은 한 수. 모든 것이 걸려 있습니다. 결과는 들어갔습니다. 뭐야? 안 보여. 불빛이 켜져. 같은데. 뭐야 이게? 왜 이렇게 웅장해? 굉장히 나온다. 올라온다. 뭐야 이게? 성당 안에 모습. 성당 안에 사람들. 아.
아, 이거 천지창조고. 여기서 또 나오는 거야. 왜 안 나와? 나와? 좀만 기다려. 무서워요. 유리가 깨질 것 같아요. 어디까지 위로 쏘나? 하나 저기 위에 저 구멍으로 쏘나? 3, 2, 1. 이거 양쪽에서 기차 움직인다. 기차. 움직인다. 움직여. 만지지 말고. 여기 와봐. 만지는 말고. 짜잔. 다양한 짜잔. 짜잔. 고기 먹. 안녕. 가자. 가자.